ঘুমত্তুন যেত্তে উইট্টি, টুনুমার গাছর ফুল বেগ্গুন দেখিজ্জি হনে ছিঁড়ি ফেলাইয়ে। আজিয়া নাকি বিপদনাশিনী পুজো। যাল্লাই বুলি বেগ্গুনর গাছরই হম বেশি ফুল মানে মাইনষে তুলি নিয়ে যারগই। আঁরার ঘরর ঢাকদি আঁর ভাইয়র বউ, আঁর জেডিমে ইতারা বিপদনাশিনী পূজা গরে। বেগ্গুনর ঘরতে হম বেশি ফুলর সংকট। গত হাইল আরো বৃষ্টি ফইজ্জে, যাল্লাই বুলি ফুল একটু হমই ফুইট্টে। আঁই আবার আঁর ফুরান বাড়ির মধ্যে আঁর মেজোমার হাছে গিয়ে ইবাত্তুন অল্প ফুল নিয়ে আইছিলাম। ফাশর বাড়ির আঁর ভাইয়র বউ উগ্গা আছে, ইবারে হই রাইক্কিলাম যে আঁরে অল্প লাল ফুল দিও। ইবাও আঁরে অল্প ফুল দিয়েরে সাহায্য গইজ্জিল। অনেক দিন ধরিয়েরে ঠাকুর পূজার লাই আঁই গ্রীষ্মকালীন ফল সংগ্রহ গরির, যেন আম, জাম, কাঁঠাল, লিচু, আনারস। গত হাইল আঁর বইনর জামাইও আঁর লাই ডাব ফাটায়, এডেও কিছু বাঁচি গেলগই। ইন বেগ্গিন দিয়েরে আঁই ঠাকুর পূজা দিয়ুম। আর ইন ভালা মতো ফারি টারি নিয়েরে ঠাকুর ঘরত যাইয়ুম যার কি। আগে তো বেক হাজ গরি ফেলান ফরে। সকালবেলা স্নান গরি ফুল তুলন, তুলসী তলাত জল দন, ইন আগে সারি ফেলান ফরে। পরবর্তীতে বাকি হাজ আস্তে আস্তে সারান ফরে আর কি। প্রথমত আঁই ঠাকুর ঘর ইয়ান সাজাইর ফুল দিয়েরে। আঁর ঘরত অতটুকু ফুল ন ফুরে, তারপরও যতটুকু ফুরে তা দিয়েরে পূজা দি ফেরেতারি। কিন্তু বেশি ফুল দিবার লাই ঠাকুর ঘরত ফুল ইউন সংগ্রহ গরন ফরে। আস্তে আস্তে অনেক ধরনর ফুলর গাছ মাইনষর বাড়িত্তুন আনিয়েরে ঘরত লাগানো অইয়ে। কিন্তু এহনো বৃষ্টি ভালোভাবে ন অইবার হারনে ইন চেতি ন উডে। ইনত্তুন হয়তো আগামী বছর ফুল সংগ্রহ গরিত যাইয়ুম। ফেসবুকর মধ্যে অনেকজনরই ছবি ভিডিও দেখি ঠাকুর ঘরর। অনেকর ঘরত তো নার্সারির বাগান গরি ফেলায়, নানা জাতর ফুল লাগায়, ইন দেখতেও বউত সুন্দর লাগে। ইন্দিতে আঁই ফুল টুল দেওয়ানোর পরে ঠাকুর ঘর সাজানোর শেষে এহন আইস্যি যে ফল ইন হাডিবার লাই। বেগ্গুনেই চায় তার ঠাকুর ঘরর পূজা ইয়ান সুন্দর গরি দিবার লাই। যে যার ভক্তি সহকারে ঠাকুররে নৈবেদ্য বা ভোগ নিবেদন গরে। আঁই আঁর সামর্থ্য আর ভক্তি সহকারে ঠাকুরর লাই নৈবেদ্য সংগ্রহ গইজ্জিলাম। এহন তো আঁই গর্ভবতী, আঁর ঘরর মধ্যে এমনেই নানা রহমর ফল সবসময়ই থাকে। তারপরও আঁত্তুন মানে হনো কিছু পূজা দিবার লাই বা হনো অনুষ্ঠান আদি গরিবার লাই ফল যদি লাগে, এত্তে আঁই এই ধরনর ফল ইন কিনি আনি। আর এহন তো গ্রীষ্মকাল, গ্রীষ্মকালর মধ্যে এই ধরনর ফল সব সময় চাইবেন যে অনরা আতর হাছে ফাইবেন। অনেকে আঁর মতন ভিডিও গইত্তন চাতন, মানে হয়তো বা ব্লগ টগ গরিবার ইন্টারেস্ট আছে, কিন্তু বুঝি উডিত ন ফাত্তন যে কি গরিবেন বা কিভাবে গরিবেন বা হনো মোবাইল কিনিবেন না, হনো দামি সেট লাগিবো কিনা। শুরুতে ভিডিও কোয়ালিটি সুন্দর অইবার লাই দামি সেট কিনন ফরিবো, তা হনো হতা নাই। দামি সেট ন কিনে যে এরিমা মানুষও ভিডিও ভাইরাল অইয়ে। আঁই যেত্তে ভিডিও বানানি স্টার্ট গইজ্জিলাম, সে সময় আঁর মোবাইলর সেটর নাম আছিল যে Redmi 10 Pro। আর আঁই যেত্তে সেট কিনছিলাম, এত্তে ওয়ানপ্লাসর বেশি ডিমান্ড আছিল। হাজারে বা লাখে হয়েকজন ব্লগারত্তুন আইফোন আছিল। তো ইতারা কি ভিডিও ন গরে বা ইতারার কি প্রথম প্রথম কি দামি সেট আছিল? আস্তে আস্তে কিনিবেন। আগে ভাগে অধিক বেশি টাহা এরে ইনভেস্ট ন গরিবেন। যেত্তে অনর আর্নিং শুরু অইবো, চাইবেন যে অটোমেটিকলি অনত্তুন কিনতে ইচ্ছে অইবো বা অনর কোয়ালিটি বাড়া গরিবার লাই। প্রথমেই যে অনত্তুন আইফোন কিনিয়েরে ভিডিও গরন ফরিবো তা হনো হতা নাই। আঁই মোবাইল ফাইয়্যি যে হত্তে, 2024 সালর সেপ্টেম্বরর মাঝামাঝি। কিন্তু আঁই আঁর মোবাইল ইবা ইউজ গইজ্জি যে অক্টোবর। এহন কিন্তু ফেসবুকে অত বেশি আর্নিং ন দে, যার হারনে অনরারে হইর বেশি দাম দিয়েরে সেট এহন ন কিন্নন, যারা নতুন অবস্থাত। অনরার সঙ্গে হতা হইতে হইতে ফল বেগ্গুন হাডা শেষ অই গিয়ে। এহন আঁই বাইল্য ভোগর লাই প্রস্তুতি নির। আর বাইল্য ভোগ নিবেদন গরার পরে আঁর ঠাকুর ঘরর দৃশ্য এরিমেই। হঠাৎ গরি দেখিজ্জি বৃষ্টিও নামি গিয়ে। ইন্দিদি বৃষ্টি ফরের, কারেন্টও দেখিজ্জি নাই, যার হারনে আঁর ঠাকুর ঘর ইয়ান একটু অন্ধকার অন্ধকার লাগে। হতায় আছে, ভোগ দর্শনে নাকি দুর্ভোগ কাটে। আজি আঁই অনরারে অনেক জ্ঞান দি ফেলাই, কিন্তু যারা নতুন ভিডিও বা ব্লগ গরিবো ইতারার লাই ইন ভালো এক্কান পরামর্শ। বাইরে বেরিয়ে দেখিজ্জি গাছগাছালি যিন আছে ইন বেগ্গিন সতেজ অই গিয়ে বৃষ্টির ফানি ফরনর পর পর। আর আজুয়ার লাই আঁর ভিডিও এতটুকুই। অনরাত্তুন আঁর ভিডিও কেন লাগে অবশ্যই কমেন্ট গরি জানাইবেন। আজিয়ার লাই আঁর ভিডিও এতটুকুই। অনরা বেগ্গুন ভালা থাকিবেন। নমস্কার।